ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މުދައްރިސުންގެ ދުވަހުގެ ހެޔޮއެދުމާއި ތަހުނިޔާ ދިވެހިރާއްޖޭގެ މަސައްކަތް ކުރައްވާ އެންމެހާ މުދައްރިސުންނަށް އަރިސްކުރަން. ޝައްކެއްނެތް، ތިޔަ ބޭފުޅުންނަކީ ގައުމު ބިނާކުރުމުގެ މޭސްތިރިން. އަންނަން އޮތް ޖީލުތަކަށް ހުނަރާއި، ރިވެތި ޚުލްގާއި، އެންމެހާ ހެޔޮ ސިފަތައް ވާރުތަކޮށްދިނުމަށްޓަކާ އެންމެ ބުރަކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅުން. އެހެންކަމުން ތަކުރާރުކޮށް އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ފަދައިން، އެއްވެސް ގައުމެއްގަ މުދައްރިސުންނަށްވުރެ އަބުރުވެރި، ޝަރަފުވެރި، އިއްޒަތްތެރި ބަޔަކު ނުތިބޭނެ. އަޅުގަނޑު ދެކެނީ ހަމަ އެގޮތަށް. މި އަހަރުގެ ޝިޢާރުގަ ފާހަގަކޮށްފައިވާ ފަދައިން، މުދައްރިސުންނަކީ ގުޅިގެން މަސައްކަތްކޮށް، މުދައްރިސްކަމުގެ ފަންނު އިތުރަށް ކުރިއަރުވާ، އުނގަންނާދިނުން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މަސައްކަތްކުރާ ބަޔަކަށް ވާންޖެހޭ. ތިޔަ ބޭފުޅުންނާއެކުގަ އަޅުގަނޑުމެން މިތިބީ ތިޔަ ބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްލަދީ، ތިޔަ ބޭފުޅުންނަށް ބޭނުންވާ ފަންނީ ގާބިލުކަން އިތުރުކޮށްލަދީ، ކުރިން މި ދެންނެވި ގުޅުންތައް ވަރުގަދަކޮށް، ހުރިހާ މަސްލަހަތުވެރިންނާ އެކުގަ، ޕްރިންސިޕަލުންގެ އެއްބާރުލުމާ އެކުގަ، މުދައްރިސުންގެ ކުރިއެރުމަށް މަސައްކަތް ކުރުމަށް. އަދިވެސް އެއްފަހަރު ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހުރިހާ މުދައްރިސުންނަށް އަރިސްކުރަން.